ఒక సూపర్ బైక్ ని 1 lakh లో మన ఇండియాలో ఎలా కొనాలి? ప్రతి బైకర్ కి సూపర్ బైక్ కొనాలని ఒక డ్రీమ్ ఉంటది. కొనాలనే డ్రీమ్ ఉంటది కానీ బడ్జెట్ ఉండదు. ఎందుకంటే స్టార్టింగ్ సూపర్ బైక్ కాస్ట్ 10 lakhs. అసలు ఇవన్నీ కాదప్ప 1 lakh లో నేను చెప్తాను సూపర్ బైక్ ఎలా కొనాలని. 3000 పెట్టి ఢిల్లీకి ఫ్లైట్ ఎక్కి వెళ్ళిపో, అక్కడ సెకండ్ హ్యాండ్ బైక్ షోరూమ్స్ కి తిరుగు. మళ్ళీ చెప్తున్నా షోరూమ్ అయితేనే వెళ్ళి చూడండి, ఎందుకంటే మనకి బైక్ డాక్యుమెంట్స్ అన్ని కరెక్ట్ గా ఉంటాయి. మీరు సూపర్ బైక్స్ లో ఓల్డ్ వర్షన్ సెలెక్ట్ చేసుకోండి, మాక్సిమం మీకు 2 to 3 lakhs లో వచ్చేస్తుంది. ఓల్డ్ సూపర్ బైక్ అని మీరు తక్కువ అంచనా అవి ఇంకా పవర్ఫుల్ గా ఉంటాయి. కొత్త సూపర్ బైక్స్ తో పోల్చినా కానీ పెద్దగా డిఫరెన్స్ ఏం అనిపించదు. నేను కన్ఫర్మ్ గా చెప్తున్నా, మీరు ఢిల్లీ మొత్తం ఇదికే 1 lakh లో మీరు సూపర్ బైక్ కొనొచ్చు.